ทานนาโรนิณ2569 ตาธนะปูชาญัตเมงคลาเตยอลุรอธรรมทะเพียงอคันนานัยเมงคลาตองญุญุเนเมงคลาสีมิบะโพบวาสุญุญญะเนอุตินโซรอายีสุญิดอลักขิมีตาสุโกจอตินเสสัยอิอมตะฐานะธรรมฐานะอภิภิญหวัจจะอตองโลกะธารุด้วยญัตปุรายิจูบันเจอไปน 第二天的巴德贝恩看到过，是否能够看见神的面皮阿姨？马哈格鲁纳公公阿勇比乌嘎地主佛所安多，我那那巴拿玛阿地达嘎塔乌耶稣菩萨经片萨丁加亚奥。尤嘎巴高地希比阿贝米扬嘎兰格隆多地都格拉尼。 ခေရံကတောလောကဟိတယာနာထောနမောမာကာရုဏိကတ္တတ္တာယောနာထောဝိနိယမြာစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတာဂုံပေါင်းခါသဖြင့်နာထာမိညာချင်းရှင်တော်မြတ်ဖရာသည် ကဘာဂောဒီဟိပိဂရေကဘာအေတွေ့တင်ချာတို့ဖြင့်တော်လေအဘယ်မယံရေတွေ့တိုင်းတာဖောပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကရဏီဥစ္စာအသက်ခြင်းလေအင်္ဂါ မေတ္တာကြီးမှာသမိတာနင်တထာဇနီဆွဉ္ညင်းကြီးဟုကြည်တိထဝေငါသွဲအစုအလုံးခဲ့ရင်တော်မူတော်ကိုကရောတော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကုန်အထုတော်မူရသည်ဖြစ်ပြီခေရံလက်ချင်းမြေလုံးအသက်ဆုံးလည်းရဲ့နှလုံးစေဝံကိုရောဤပင်မင်းသူကတော်ဘဝတဏ္ဏချိန်ပညာစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည် มหากรุณีกันตัตตะเทวะมะยินเวตาเกตุตนาฉิกขิมากรุณาสิ้นผิดดอมุโดดันตนาตัตตะวินิยามะสวาตัตตะวาอิฉันนาสีปาลุลาตองดะกงปองคะทะภิณาถามีญาทุสินโดมะพะยาอะนะโมยุติเปียงเปาะมังโกลิยอ လောကသားတို့အတွက်မြတ်ဗုဒ္ဓရှင်ချိုးပန်းချက်အပိုင်း 45 မထင်ရှားတဲ့ခိုင်းလေးတွေအင်္ဂုတ္တရနိကေမှာခိုင်းလို့ယူဆရတဲ့ဘာသာရေးသမားတွေရဲ့အမည်နာမတွေကိုဖော်ပြထားတာစိတ်ဝင်စားစရာတော့ကောင်းတယ်ပေါ့တချို့ဟာတွေအဓိပ္ပာယ်ဖော်လို့တော့ရကြမှာရမယ်အဲ့ဒီမှာအင်္ဂုတ္တရနိကေပင်စကနိဗ္ဗာန်မှာဘာသာရေးခိုင်းတွေရဲ့အမည် ဘာသာရေးခိုင်းဝင်တွေရဲ့အခေါ်အဝေါ်တွေနဲ့ပတ်သက်ပြီးပြောထားတာတွေကနံပါတ်1က အာဇီဝကခိုင်းနဲ့
ပဲအာစီဝကဆိုတာပါခေခေရင်အတိမွေးတယ်ပမန်းနဲ့အကျင့်တွေကိုချင့်ပြီးတော့အတိမွေးတဲ့ခိုင်နံပါတ်တစ်ကနိဂန္ဓဒါတော့နိဂန္ဓနာတ္တဗုဒ္ဓတို့ရဲ့ခိုင်ပဲနံပါတ်3ကျတော့မုံဓသာဝကမုံဓဆိုတဲ့စကားလုံးကဥပ္ပိတုသို့မဟုတ်ခေါင်းရိပ်ထားသူ အဲ့ဒီပုဂ္ဂိုလ်မုံဓသာဝကခိုင်းဆိုတာလည်းပဲရှိခဲ့တယ်ဆိုတာသိရတယ်နောက်တစ်ခိုင်းကတော့ပါတော့နံပါတ်4ကစတိလက္ခစတိလက္ခဆိုတာစံจิตထုံးတဲ့ခိုင်းယသိတွေလို့စံจิตထုံးထားတာစတိလလို့ဆိုတာရှုပ်ထွေးပွေလိမ့်နေတဲ့ဆံရင်ကိုထုံးထားတဲ့ ခိုင်မျိုးယသိတွေလုံးလိရှိတဲ့စံจิตဆိုတာမဖီမလိမ်မပြင်းမစင်ပဲရှုပ်ပွေးနေတဲ့ဆံရင်ဘုဒ္ဓိုက်ပေါ့နော်အဲ့ဒီစံจิตတွေရှိတဲ့ခိုင်မျိုးစံจิตထားတဲ့ခိုင်မျိုးမုတ်စိတ်မွေးစံကေတာလက်လေးသိမ့်မုတ်စိတ်မွေးထူလက်ပြင့်နှင့်ဆိုတာ ပကန်းခေကအရေးကြီးတွေကိုစာဖွဲ့ထားတယ်လို့ပဲနေပါမယ်။ဘုံစိတ်မွေးတွေရောဆမင်းတွေရောရှုပ်ထွေးပွေလိန်ပြီးတော့ထုံးထားတဲ့ခိုင်းမျိုးဒါမပြင်းမစင်နေတဲ့ခိုင်းမျိုးစတိလက္ခခိုင်း။နံပါတ်5ကျတော့ပရိဖာစကအရတေတာထိုးထိုးလှဲ့လှဲ့ပြီးတော့ဘာသာဝါဒတွေဟောပြောညင်းခုံအယူအဆတွေတူနဲ့တူမတူ ညညာခုံညညနာခုံနာကိုပဲရသခံပြီးတော့ပြောတဲ့ခိုင်းမျိုးပြိပါစကအယူဝါဒတွေလည်းအလုံးများအဲ့ဒီခိုင်းမျိုးကိုပြိပါစကခိုင်းလို့ခေါ်တယ်နောက်နံပါတ်6ခိုင်းကတော့မာဂန္ဓိယလို့မာဂန္ဓိကဆိုတဲ့ခိုင်းမာဂန္ဓိကဆိုတာဦးစီးတဲ့ပုဂ္ဂိုလ်ကမာဂန္ဓိဖြစ်ကောင်းဖြစ်လိမ့်မယ်သူရဲ့ အစဉ်လာပုဂ္ဂိုလ်တွေဖြစ်လို့မာဂန္ဓိကခိုင်းလို့ကျလို့ဆိုတယ်နောက်နံပါတ်9ကတော့တေတံတိကဒုတ်မှာ3ချောင်းလုတ်ပြီးတော့ဒုတ်တစ်ချောင်းထဲမှာအောက်က3ခွလုတ်ထားတဲ့ဒုတ်မျိုးကိုသူတို့ရဲ့သင်္ကေတအမှတ်ပရိက္ခရာဖြစ်ဆောင်းတဲ့ခိုင်းမျိုးဖြစ်နိုင်တယ်ပေါ့နံပါတ်10ကအာရုဒ္ဓကခိုင်း ပါဠိစာပေအတိပ္ပယ်ကိုဖော်မယ်ဆိုအာရုဒ္ဓဆိုတာစုပိတ်တဲ့ခိုင်းပဲ။ပါဠိစုပိတ်တယ်ဆိုတာတော့အတိပ္ပယ်ကြာကြာနာနာဖော်ထုတ်ဖို့ဆိုတာ။ဟောလက်လမ်းမမိဘူးပေါ့နော်။နံပါတ်9ကတော့ဂေါရမကခိုင်းဆိုတော့အိန္ဒိယနိုင်ငံမှာဂေါရမနွယ်ဝင်တွေကမြတ်စွာဘုရားသာမဟုတ်ဘူးအများကြီးရှိတယ်။အဲ့ဒီဂေါရမနွယ်ဝင်တူကဦးစီးတဲ့ခိုင်းကို ဂေါရမကခိုင်းလို့ဒီလိုဆိုပုံရတယ်နံပါတ်10ကတော့ဒေဝဓမ္မိကခိုင်းနဲ့ဒေဝဓမ္မလို့သတ်မှတ်ထားတဲ့အကျင့်တရားတစ်ခုကိုအကျင့်ဉာဏ်ကျိုးကိုအထုတ်တဲ့ခိုင်းလို့ဆိုပုံရရှိတယ်ပေါ့သို့တော်ဒီခိုင်းတွေဟာများများကြီးပြန့်ပွားတာတော့မဟုတ်ဘူး အဲ့ဒီမှာများများပြန့်ပွားတဲ့ခိုင်းတွေကတော့နိခန္ဓာတို့အာစီဝကတို့ပရိဘာဇကတို့ဆိုတာတော့လူသီးထင်ရှားတဲ့ခိုင်းတွေပဲအဲ့လိုဆယ်ခိုင်းမြတ်တယုတ်အရေအတွက်ကိုအင်္ဂုတ္တရနိကာယပင်စကနိပါတမှာတွေ့ရှိနိုင်တာမို့ဒီအမည်နာမလေးတွေသိခွင့်ရကြတယ်ပေါ့ မြတ်စွာဘုရားသခင်ကိုရောမြတ်တတော်တရားရှိစဉ်ကာလမှာအခုလိုဘာသာရေးခိုင်းနေမြောင်များစွာနဲ့အယူဝါဒတွေအငင်းခုံတွေအလွန်များတဲ့အချိန်မှာမြတ်စွာဘုရားဖျားဖြစ်သူရောက်တာဖြစ်တယ်ဖျားဖြစ်သူရောက်တဲ့အခါမှာညဉ့်ညခုံညတဲ့အယူဝါဒတွေနဲ့ပတ်သက်ပြီးတော့ဖြည့်ရှင်းဆုံးဖြတ်ရတာတွေက အမြဲတမ်းသာမန်ပုဂ္ဂိုလ်တွေဆိုရင်ရှင်ပြိုင်ပြောနိုင်မှုအလွန်ခက်ခဲတယ်ပေါ့သို့တော့မြည်သည့်ပညာရှိပဲဖြစ်စေ
ยะสวะพะยาเนี่ยด้้วยไล่ได้อาคามาตรุโกไรอะชงเป้ตวาดาแลสิเดยะสวะพะยาเยเมกงกูมะผีไหนลุถ่ายตวาจาดาแลสิเดยะสวะพะยากูจ่อลั้วพี่တော့ตวานနိုင်เนี่ยปู่กูหาတော့เปปู่กูมะไม่สิแก่อูบ่เอริมาปริภาสกะไกหาอะเยด้้วยเล่อนอมยาเดปรไวติเยอะญีนามะเนี่ย ပတ်သက်ပြီးတော့စာပေကျမ်းကမှာဖော်ပြထားတာတွေလည်းအလွန်များတယ်သူတို့ရဲ့အယူအဆတွေကလည်းအလွန်များတယ်သူတို့ပြပိုက်တွေဟာဒီပြိပါဇကခိုင်းဝင်ပုဂ္ဂိုလ်တွေဟာအယူဝါဒရေးရတဲ့ပတ်သက်ပြီးအငင်းခုံတမ်းမိမဲ့လို့အမှန်တရားကိုသိပြီဆိုလို့ရှင်သူတို့ဟာမိမိအယူဝါဒကိုစွန့်ပယ်လေးရှိတယ်လို့ ဒီလိုပြောလို့ရတယ်ပေါ့ရှင်သာရိပုတ္တရာနဲ့တွေ့လို့ညင်မလေးဦးဝါရပြန်ရာကနေရှုံးသွားတဲ့အခါမှာသာသနာပေါင်းဝင်သွားကြတာတွေလည်းရှိတယ်ပေါ့ဇာလန်းနေအဲ့ဒီလိုသူတို့မှအယူဝါဒပြိုင်မိုးလောက်ပဲဥစားပေးလေ့ကျင့်ထားကြပုံရတယ်စကားကိုအပြိုင်ပြောလို့အနိုင်ရသွားလို့ရှင်အရှုံးပေးပြီးတပိခံတဲ့ပုဂ္ဂိုလ်တွေဖြစ်ပုံရ မြတ်စွာဘုရားလက်ထက်တုန်းကပြိဋ္ဌာန်စကားတွေဟာမြတ်စွာဘုရားနဲ့အရှင်ပြန်ပြောဆိုတော့လေနောက်ဆုံးကြတော့မြတ်စွာဘုရားရဲ့အရှင်ပြမှုကိုသဘောကျကျင့်납ပြီးတချို့ပြိဋ္ဌာန်စကားတွေကမြတ်စွာဘုရားရဲ့ဥပဒကအဖြစ်ခံယူသွားကြတယ်သာသနာပေါင်းဝင်တဲ့ပုဂ္ဂိုလ်လည်းရှိတယ်သို့တော့ဥပဒကဖြစ်တဲ့ပုဂ္ဂိုလ်ကပိုများတယ်ပရပိုက်အနေနဲ့ပဲမြတ်စွာဘုရားကိုဥပဒကအဖြစ်တပည့်တော်တို့ကိုမ
ဒီတစားဆက်ဆံရတာများတယ်ပေါ့ပရိပိုက်တွေကအဲ့ဒီပရိပိုက်အနွယ်ဝင်တွေဟာသူခေတ်ကဘာသာရေးကိစ္စတွေမှာသင်္ဘောကြော်ကြားကြပြီးတော့သူတို့ကအယူဝါဒရေးရဟန်နဲ့ညှင်းခုံကြတာများတော့ပြီများလို့ခုချိန်ပြောမယ်ဆိုရင်တော့ဖီလိုဆိုဖာတွေလို့ပြောလို့ရကြရမယ်အတွေးခေါ်သမားတွေပေါ့ အတွေးခေါ်သမားတွေရှင်ပြန်ပြီးတော့ညင်းညာတယ်ပြောကြတယ်ဓာတနာတွေကိုထုတ်ကြတယ်အကယ်၍သူတို့ထာတနာကိုဝေဖန်ပြီးတော့ပြနိုင်ပြီဆိုရင်သူတို့လက်ခံသွားကြတာတွေဒီလိုဆိုတာပေါ့အဲ့ဒီမှာဒီကနေ့အဲ့ဒီဓာတနာနဲ့ပတ်သက်တဲ့ပြပိုက်တွေရဲ့အယူအဆနဲ့ပတ်သက်ပြီးပြိပာဇကဝက်ခလို့ဆိုပြီး မေဇိမနိကာယတဲမှာသုတ်ပေါင်း၁၀ထုတ်မှတ်တမ်းတင်ထားတာရှိတယ်အဲ့သုတ်ပေါင်း၁၀ထုတ်ထဲကဒီကနေ့ဝိသကုဒ္ဒဆိုတဲ့အမည်နဲ့ပြပိုက်နှစ်ဦးအကြောင်းကိုရှင်းလင်းမှတ်သားကြရအောင်ဝိသကုဒ္ဒဆိုတာအနွယ်ရဲ့နာမည်နဲ့သူတို့ကိုဝိသကုဒ္ဒလို့ခေါ်တာ ဝိသမျိုးနွယ်ကနေပြီးပြပိုက်ဘဝရောက်လာတဲ့ပုဂ္ဂိုလ်အဲ့ဒီပုဂ္ဂိုလ်တွေမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဝေသာလီမြို့မဟာဝနဆိုတဲ့တောအုပ်ထဲကကုတာကာရတာလာလို့ခေါ်တဲ့ဆုလိမုန်ချွန်ထက်တဲ့အထွတ်တက်တဲ့ចောင်းဆောင်ကြီးမှာသရဲသုံးနေတဲ့အခြေဝေသာလီမြို့မှာပြပိုက်ចောင်းနိုင်ကြီးတစ်ခုရှိတယ် ပြပိုက်တွေမြောင်များစွာနေကြတဲ့ចောင်းနိုင်ကြီးအဲ့ဒီចောင်းနိုင်ကြီးရဲ့နာမည်လေးကဧကပုံတရိကတဲ့နာမည်ကိုလှလှလေးပေးထားတာကြာပွင့်ရဲ့နာမည်နဲ့ပေးတာပုံတရိကြာဟောဧကပုံတရိကဆိုတဲ့ပြပိုက်တွေရဲ့ចောင်းနိုင်ကြီးရှိတယ်မြတ်စွာဘုရားကဝေသာလီမြို့တဲကိုဆုံးကံကြွဖို့ចောင်းကနေစောစောလေးထွက်တာထွက်လာပြီးတော့လမ်းမှာ เอกปุณฑริกะလို့ခေါ်တဲ့ပြပိုက်ចောင်းဆောင်နာကဖြတ်သွားတာဖြစ်တော့ဆုံးခံဖို့ရာအချိန်စောသေးတယ်ပြပိုက်ចောင်းဆောင်နဲ့ဝင်လို့အချိန်ရတယ်ဆိုပြီးမြတ်စွာဘုရားဟာเอกปุณฑริกะဆိုတဲ့ပြပိုက်ចောင်းနဲ့ကိုဝင်သွားတာတမန်အားဖြင့်မြတ်စွာဘုရားကြွသွားတာဟာဘယ်တော့ပဲဖြစ်ဖြစ်ရည်ရွယ်ချက်ရှိသွားတယ်ရည်ရွယ်ချက်မရှိဘဲနဲ့ဝင်တာမဟုတ်ဘူးဘာဖြစ်မယ်ဆိုတာကိုကြွတင်ပြီးတော
ကြည့်ပြီးတဲ့အခါမှာဧကဘုံတရိကဆိုတဲ့ပြပိုင်းကျောင်းတိုက်ထဲဝင်ပြီးတော့မြတ်စွာဘုရားကြွားသွားမယ်ဆိုရင်အဲ့ဒီကဝိသကုတ္တဆိုတဲ့ပြပိုင်းနဲ့တွေ့မယ်တွေ့ရရင်သူမေးခွန်းနဲ့မေးမယ်မေးတာတွေကိုမြတ်စွာဘုရားဖြေသူ့ဖို့အကျိုးတွေမြောင်များစွာဖြစ်သွားလိမ့်မယ်အတိညာဉ်တွေရနိုင်တယ်သူကလည်းဘုံကံကြီးတဲ့ပြပိုင်းတဦးဆိုတော့သူ့ရဲ့ เจ้าไหนจีก็เลยนามแกก็ล่ะดุอสาอู้ฤเลยปิสุมุญญาเอริเอกปุณฑริกเจ้าไหนแท้ญัสสวะพยาวนตั้วเลยสงัดตั้วยินขี้ฉုံวนเนี่ยตะบอปอเนาะเอริโลวนเนี่ยคันตรุก็ยินเจ้เลยวิสสกุฏฏะปรไบกญัสสวะพยาโหขอราตะลีตะซาขอเลยเออพยาเนี่ยเลยตุยปูดาผิดก้องผิดเลย ဒီလိုတလေးတစားခေါ်တာဟာလူတိုင်းကခေါ်လို့မရှိဘူး။ဘာသာကြားတွေကမြတ်စွာဘုရားကိုပုံနာတွေခေါ်တယ်လို့ဘောဂောရမအရှင်ဂောရမလို့ခေါ်တာဟာဒီတိတ်လေးလေးစားစားခေါ်တဲ့သဘောမဟုတ်ဘူး။သူကတော့အဲ့ဒါလို့ဘောဂောရမဆိုတဲ့အတုံးကိုမသုံးမဲနဲ့မြတ်စွာဘုရားကြွလာတာမြင်တဲ့အခါကျတော့သူခရီးဥကျိုဆိုတယ်။သူပြောတဲ့စကားလုံးလေးတွေကအလွန်နှစ်သက်စရာကောင်းတယ်။ အတုဘန်တေပကဝဘန်တေပကဝဘန်တေဆိုတဲ့စကားလုံးသုံးတာနော်ဘန်တေဆိုတာလေးစားရတဲ့ပုဂ္ဂိုလ်တွေကိုသုံးတဲ့စကားလုံးဒီကနေ့ခေတ်အိန္ဒိယနိုင်ငံသွားလို့ရှိရင်အိန္ဒိယသားတွေကဘုန်းကြီးကိုဘန်တေကြီးလို့ခေါ်တယ်နော်ကြီးဆိုတာဗမာစကားဆရာတော်ကြီးလို့ပြောတဲ့ပြောမျိုးမဟုတ်ဘူးဒီအကြီးမဟုတ်ဘူးသူတို့စကားထဲမှာကြီးဆိုတဲ့စကားအလေးပေးတဲ့စကားတစ်ခုပဲနော် ဂန္ဒီကြီးဆိုတာကြီးဆိုတဲ့စကားစာဆိုတဲ့အဓိပ္ပာယ်ရပုံရတယ်တည်တည်ချာချာတော့မပြောနိုင်ဘူးသို့တော့ကြီးဆိုတဲ့စကားလုံးကအကြီးမို့ကြီးလို့ခေါ်တာမဟုတ်ဘူးဗမာအတန်နဲ့သွားတူတယ်အိန္ဒိယနိုင်ငံသားတွေတွေ့ရင်မေးကြည့်ပေါ့နော်ဗန္ဒီကြီးလို့ဒီလိုခေါ်တာဂန္ဒီကြီးလို့ခေါ်တဲ့အခေါ်မျိုးဒီကြီးကဂျေအိုင်နဲ့သုံးတဲ့စကားလုံးတစ်ခုနော်လေးစားရတဲ့ပုဂ္ဂိုလ်ကိုသုံးတဲ
Pagawa, so there's a galoa, drua. The leaders are down as a galoa, she did. Tajamu, Tagarasi, a puenaga, below puenozo. Pagawa di guru lupene. Guru, so I net, guru net to do be. Eh, say I did, Lisa had a bogo jidigo, any anangama, ganative, guru ji lukot. A mule the meeting at Lisa am a bogo jaro, guru ma lukot. No? Guru ji ne, guru ma. Ada lu, biasa biago, bagawa lu call it ha ha. The leaders are great teachers of the table net, dona. Toto English lu piana boguriga, the blessed one lu piana, pianyara. Amaro, great teacher lu piano shi, sabi jangama, prince of the table net, emadama kangi. Thronangamale, Lisa had a boguriu, Canadian, bagawa lu call it. Daria didn't did I day. พระองค์ตรัสอันนี้เนี่ยตีตินน่ะดิบ่พระกวนสรแล้วสกะลงโตนี่สิเด้อรู้สิมาเลซ่าได้ปกติเออดิประไวก็ญัสสวะพยาโหตะลีตะซาขอไล่เด้ไผ่ขอเด้เอตุบันติบกวะอศีพยาเด้ครูจีจั่วบาลุสรแล้วสกะลงมั้ยจั่วบาจั่วบานอกกะบาเปียวโห ตวากตังบันติปะกาวะโตตวากตังဆိုတဲ့စကားလုံးကကောင်းသောလာခြင်းပါဂုရုကြီးဒီလာတာကောင်းသောလာခြင်းဖြစ်ပါတယ်ပြောမယ်ဆိုရင်ตวากตังဆိုတာသူအာကတံသူဆိုတာကောင်းသောအာကတယောက်လာခြင်းပဲအင်္ဂလိပ်စကားဝါကံဆိုတာနဲ့သတ်တူတယ်ဒါကြောင့်မို့ပြောမယ်ဆိုရင်တော့ကျိုးဆိုပါတယ်ဆိုတဲ့အဓိပ္ပာယ်လာတယ်ဆိုတာကောင်းသောလာခြင်းပဲ ဆိုလာသူလာတာဟာသူတို့အတွက်အကျိုးရှိလို့ကောင်းသောလာခြင်းလို့ပြောတာနော်မကောင်းသောလာခြင်းတွေကအများကြီးကိုယ့်အိမ်တစ်ခိုးလာရင်တော့မကောင်းသောလာခြင်းပဲအဲ့ဒီမှာသွားပြီးဝလကန်းသွားမလုပ်လိုက်နဲ့နော်တစ်ခါတစ်ခါတခါကြီးတယောက်ကပြောတယ်မြို့တွေရွာတွေမှာဘယ်မြို့ကကျိုးဆိုပါဤလို့စာတန်းကြီးရေးထားတာတွေ့တယ်လေသူကကြံ့ကြံ့ဖန်ဖန်ပြောတယ်ဘယ်လိုပြောတော့ဆို The bone deadline, or at a work, I'm a lot.
No, work and do Yangon, no, yay, yetare. The bony deadline, your Edisaran Yishido, work and do Yangon Pimet. Chenyapama tweeted the guy, you tell she. No, Edo, talk it down so resing along up, poor David, she. Men Lara Gondo Lajim Chibazi, said David. No, a job you would Lara Pia. Taikai Luyapu Lara Mumohoyabu, Gondo Lajin, said David, alone David, she. English girl, a work answer, Gondo Lajin, said David. Miao, job you would Lara, two Lajin, or two deme, ho, Gondo Lajin. Dajamu Piao shouted, Togatam Bandi Bagawado. Yes, of Yayet. Jola Jinha, through the Emidan Gaune Jola Jim Chibare. Juicy me, that's of Yasi got two chari, Dinian Yamamu, Twagatan. In Yananga Madone Zagaloshi, Swagat, so that's a galoha, di Twagatan Ubiora. Swagat look through the neutralite, Swagatan, Swagat. Elitona, di Zagalonia, Baline, two day. Not to Babioroso, alone in Jesu of Yora. Sita than Corbandi Bagawa, Iman Priya, Makadi, Yadita, Ida Kamanaya. Ti Chua Labu, a queen Biraha, a jaji name, a shimia de Kare Birago, Soluraga, Malara Jalavi, Lutilubiorabe. Chua Malara Jalavi, Toto Yasu of Ya, Kanagana Jalo Lalo, Tilumo Wood, Dajin Jira, Nina Biora. Ti chua me le bida ha, a jayi ni ma da ka bida. Shin jira sa kalong da kube. Shin bia ti chua la ra, a jayi ni ma da ka chua le. A jayi ni ma di le gu bida po. Ti dung na. Sira dan ko bandi iman priya ya ma ka di. A jayi ni ma shin bia ti chua bu le bida gu. Wanda lai ta chua ba. Neither do Pandi, Pagawa. Yes, of ya, Taino Muba, Ita, Madan, and Binyata. The Kent being sent out a hurry near my time, my loss. Sin Jeswa. Yes, of ya, the leaders are called Vido. Near Tangin Baby. Near Tangin Baby. She called Wachara, Malofu. Yes, of ya, no set be deck, Pap Yole. To Jada the Gali the Coop, Yore. To Dambi Dambandi, the Vito, the Rindaku Chat had it. Eddie the Ringa Barose. The Mano Coromo Tavenu Tabat Tatawi. Aprite than Yana Dadanam Brisa Nati. Yahan Coromaha Nadi a Yakadengu Tide, a Yakadengu Mine. A Juan Chamasi. Nya amye, ngama shire lu, shimbiya wongkande lu, tibido jaya de hede. Shimbiya wongkambo nga, belu wongkana rongso. Sara dosa me, deita dosa, tutata sa, sagarita sa, sagarata sa, tadadam tamita, nyana tadanam, bisupatita. Solura ba rongso. Sara do, toani yenle, deita do, yani yenle, tutata do, ebyo ni yenle. Sagara do, no need in le, tada dan, the meter. A miamabia, a kaka de, yana dadana, tamu dan, yan yiha, bisu patita. Di si nide, so bido, shimya, one kande lo, the bido, three jaya bade. Tu jara as a cow shouta. Manea danes, I may bido, yogere, no? Eddie, along with the air, so that tamu dan yano, you do one kambonga. Twani or Yanni or Tiny or Any or Ipioni or Nooni or W. Daniano Yiha, a mere and Lenny at Sini de Lu. Tilo won't can they look to be the train java de Eri Jaya de Trenha Mamma Bella are it. Yes, of ya won't can they dine Biora Hopa the La. Do Ninero, Massuelo, I would it. Ti cheko shimpia won't come out the last and make home meet, no? Adani sabido saka sapiora bomb. Adam Yasavia, Ninso Lide Nami de Oda Wari no, Nabiora, Bioram Hope Hude Tilungama Biovude. The Dinsura, the Karaka Goma Biovene, Biolo Jara Muria, she did. My unit the renew.
ตรงเมียสอบยากูเลยเว้ยที่ลุงมาเปลี่ยวเว้ยเนี่ยเมียสอบยากูเปลี่ยวเลยลุงสู้จ้าละอะไรลุงสู้ร้านเนี่ยปัตตานีเมียสอบยากะเนี่ยไรเดน้าเมดีโอดาวารีโนตุรุงาเปลี่ยวเลยแต่เปลี่ยวเราไม่เข้าบ้าบูเลยอาบาสิกันดีสะมันงาอุสุสเวจ้าละบ้าอ่ะอาตัดตาอาบูดีน่ะแต่แกไม่เข้าเพนเนี่ยมันไม่มากันงาอุสุสเวเปลี่ยวสู้จีนยาดาพี่เด งานดีลูกไปร้องกันมาที่เอพยอนนี่โนจานนี่ตัวนี่ลานนี่ยานโอจีอันนี้นี่เรื่องอะไรข้ามมันเปลี่ยนฟูฟูแต่งานอุตส่าห์สุดสวยแล้วเองลูกยาสอบยาพี่เปย์เลยเดี๋ยวเอ้าพี่เปย์เลยเดี๋ยววิสังกุฎาปรับไปกับพับยันเช่าตรงส์ที่ลูกส่วนยิ่งพี่อะไรเช่นพี่อะไรคุณลูกทำอยู่ด้านยันสุราอารมณ์ตีเด อเมริกันสิ่งนี้เรียนยันยี่สิ่งเดียวสุดาวุ้มขามุสุยเนี่ยเช่นพี่อันเนี่ยปัตตาบีเป็นลูกพี่ลูกสิมันกันสัวพี่เรื่องลูกสุนัยบาดเลยลูกที่เมืองทั้งเมืองมีรอบเยอะสัวพี่อ่ะที่วิโซตั้มโนคอร์โมงาโกพี่เจนลูกสิวิสานยันต้องมาสิเดปุกุลูกพี่ลูกยาเดลูกทับพี่เราเนาะเอ็งเนี่ยปัตตาบีเราเนี่ยงานยันยี่เดียวสาวดูมา ยาสอบยาก็ทำอยู่ด้านยันสีเดียวกุมขันบูสบิโรยีทาร์ตันนี้ยามาสีเดยาสอบยาวงคันเนตทำอยู่ด้านยันสุราเอพยอนีรูมาบ่าวอะไรสักเรื่องมาบ่ายเนาะยาสอบยาดีเตียงขัดเดียวกงตีเดสุราวงคันทาร์สีเดปเนาะวงคันทาร์สีดีตันนี้อะไรด้วยบีโรตัววิบันยาสอบยาก็ตูเนตเต็นโตยุบโยไลดาเตวิโซตมโนกรโม แต่ว่าน่ากลัวมากดีวิสัญญาณต้องมาเนี่ยพิสูจน์ดูพี่เด้อพอไปรู้เรื่องสุดรู้ว่าเจ้าแม่นั่นหน่วยวินิจฉัยกำเนิดไหนเจ้าแม่นั่นหน่วยวินิจฉัยสุดาที่วิสัญญาณสุดเรื่องของหาตุลสีมาจีเจส่งของไหมเจ้าแม่นั่งมาดูเชนงามหาวิสัญญาสุจีจีเวลีวิสัญญาเวรุมหาวิสัญญาเวรุสุจีจีทับดังอาไม่ใช่เดวุไอ้ดวงไม่ดังชาบาร์ เออดูมาเลยเว้ยที่วิชาสุริคงหาลองชิมมาเลยวิชาเนี่ยต้องมาสิดูลูกที่ลูกพี่นายเนี่ยลูกยาสอบยากะงั้งกูเออลูกชิมมันพี่จะไม่สูมันพี่จะยาวเดปะพี่ลูกเนี่ยส่วนงาฮะอดีตวัวเด็กกูพี่นั่นที่ไหนเนี่ยปุ๊บวันนี้วันนั้นโน้ตดีสุริวิชางามาสิเลยอดีตไหนเนี่ยอดีตวัวเด็กกูพี่นั่นเส้นทางไหนเนี่ยเดี๋ยวไปเนี่ย มันนี่ก็เสียเปียกูคนนี้เปียนเส้นตาตัวเวเช่นเช่นนี้มีอะไรเอ้อปุ๊บเป็นนิวัตานุตติวิลันเนี่ยเดี๋ยวมาสีดารุช่างกวนเนี่ยมาสีเดพงกวนนี่เดียร์ยาริกุมยันนัยส่วนสีดาเทวาสักคุลูกคอร์เอรีเทวาสักคุลูกสุราอดีตยันต์มีเวเทวาสักคุลูกเวซ่างามาสีเดตระวารีกาอาลีโอจ้า แต่สมบีรอไม่พอใจอะไรการนี้เจ้าหนี้อะไรกองลงเทวาสกุญญาเนี่ยเช่นเช่นนี้มีอะไรเนี่ยถ้าจะมุเทวาสกุญญาไว้สานเนี่ยพิจารณ์น่าสงสารอาตวะเขียะงามะอาตวะเดียร์เล็กจะไม่ใช่ลงวะกองตัวบีอะไรทำไมสุดเลยยานอยู่ยาทารีด้วยเจ้ากิเลสตาอาตวะรีมันเดียะ แต่คุณมาไม่ใช่หรอกงั้นนะมามาเก่าเนี่ยใส่ดีมาเก่าเนี่ยกิเลสตาเรื่อยสิ่งเหล่านี้สุราลงมาไม่ใช่ไหนลงมาพิสูจน์เนี่ยใส่ในท่าไม่ใช่อาตัวเขียนยันสุราวิชาเด็กคุณเว้ยแต่สาลีว่ากูตีบีรอาตัวเดียร์เยี่ยวยามมือกูสบไปพิสูจน์ในเนี่ยที่ยันเด็กคุณงั้นมาอย่าไปทำเช่นเออวิชาตัวมาปุถีอาลูกคอร์ ยามารียาสุดดาวน์ยาเรปุริอาเมตเมสตุสระเอ้อปุกะปวีนิวัตานุตติวิสาดีกะเทวาสักุวิสาอากะอัตวะขยาลุสุเรวิสาตัวมายาสอบยาที่เก่งกรมยาวิสาญาตัวมาสิลุงาอุเตวิสาลุพยาไลมันกันเอลุตุนาเลยุพยาไลเดตบ่เวยาสอบยาญาหาทารินสีเดลุรมัจฉะชาบุมหกผู้ เออไอ้เรื่องลูกพี่ลูกยาเรื่องลูกยาสอบยากะเช่นบีโร่ที่ลูกพี่เรียกเข้ามาตัวก็ไม่ก็นี่ไม่ละ
Renounce Lodwara. Chanebu Gurejaro Gihi. Ayadi Town Lubo Boama Nira. Edo Shimbiade Lubowa Lutan Yosengo Masono Pene. Tire Kama. Dokago, a song that daughter Pogumia. Shiba the la, to meera, no? Solorado, Doka, song that daughter, so I never yelled daughter at the bomb. Moksha, look for it. Through the galone, you're in Moksha, so I lum yelled daughter. Peroma, Doka, so I'm a jito. Ero Tayosin, Dunlanet, the door beat it now. Gihi Tayosin, so I bar only me messing. Tayosin, say, I see it. To say them, Aguduri, Makemene, Solurabo. The Nadaguri and Diosim Hobu, Toda let Diosime, Eta let Diosime, Misria let Diosime. Macaune City, Dunlane, Te Duare Pugud Yaha. They beat an alma, Dokao, Song that Duara, Mu or Shiva, the last, and make on me. Edo made of Yasav Yanga, Didi Jajapshidim, she would it. အဲ့လိုပုဂ္ဂိုလ်မျိုးတယောက်မှမရှိနိုင်ဘူး။တန်ရောစဉ်တန်လန်းနဲ့တည်ရင်တော့ဘယ်တော့မှဒုက္ခဆုံးသတ်အောင်မှမဟုတ်သေးဘူး။နောက်ဒုက္ခတစ်ခုရအောင်မှပဲလို့ဒီလိုဆုံးလို့တယ်။ဘဝကိုဆုံးသတ်နိုင်ဘူး။အဲ့တော့သူကထပ်မေးတယ်။အရှင်ဘုရားရဲ့တန်ရောစဉ်တန်လန်းနဲ့လူတန်ရောစဉ်တန်လန်းနဲ့တည်သွားလို့ရှိရင်နတ်ပြည်ရောက်တဲ့ပုဂ္ဂိုလ်ရောရှိလား။သူမေးတာနော်။လူတန်ရောစဉ်တန်လ
Eh, te yamaka, ne yamaka, to yamaka, le yamaka, amyaji shide, lupid. Nabi on the bogori roshi de. Hotelly, Purusins, don't let the bo. Sony Sanji Pieta. The Torawada, Nabunga, Luelushin, Janebu, young nine hachibeko. Don't let the bones around Chungum Yoada. Eddie, Torawada, Nabun Surado, and Nagam Chema Yota. Purusin Buane, young nine move. Eddie Nabungu Chan, Janebu, Sony Sanji, Dwala, Nicharabe. Eram Yasa Yapsi, eh? Luta Yazin, Mape Vene, Tire Kama, Nabi Yaldare Boguriaro, Teya Lemakahu, Naya Lemakahu, Toya Lemakahu, Lea Lemakahu, Amyavin Side, Yasa Yara, Tilupsi. Ero, tu has sapped of me, Viane. อาชีวกะนี่เนี่ยปัดเสร็จพี่แล้วตัวมีคนอาชีวกะไกลเปลี่ยนท่านน่ะเนี่ยอะตมวยซึนๆเยๆนี่พี่แล้วจิตเนี่ยอาชีวกะนี่เนี่ยปัดเสร็จพี่ไม่ก็มีดิอาชีวะเนี่ยอาชีวกะตะหยอกๆอาชีวกะกูจิตอาชีวกะนี่อัจฉิงกูจิตเนี่ยคําอ่ะดิเรนออกมาทุกข์อสงตัดตัวได้อาชีวกะปกุญญ์ญาณရှိดล่ะซะ ญาติสาวพี่ลงว่าไม่ใช่ผู้เด้พี่เนาะอาชีวกะไกลก็ล้มหยอดตัวได้นิพพานหยอดตัวได้ตันเตยวะก็ลွတ်ตัวได้สรแล้วลงว่าไม่ใช่ผู้เด้ญาติสาวพี่อะไรหลอดเออเอาอัตถกิโลเมตรจิ้นเซนนี่เนี่ยเป็นมันเสียสรจิ้นถ่าได้ปกุริยาตันเตยวะก็ลွတ်ตัวได้สรไม่ใช่ผู้เด้อาชีวกะดิถ้าอย่างเสียดาไม่ถูกญาติสาวพี่ก็ที่ ญาณอจีเนี่ยจี้ปีมาဖြစ်တယ်အဖြစ်။တန်တရာမှာအာဇီဝကတွေဝဆင်းရကကျွတ်လွတ်သွားတာတယောက်မှမရှိဘူးတဲ့။ဒါနဲ့ဟိုဆက်မေးတယ်။ဒါဖြင့်ပြရတဲ့ဝဆင်းရကမကြုတ်ဘူးဆိုရင်납ပြရောက်တဲ့အာဇီဝကရောရှိလာတယ်။ဆိုတော့မြတ်စွာဘုရားကဒီကဘာကနေနောက်ပြန်တွက်လိုက်လို့ရှိရင်60တကဘာတက်မှာ อาชีวกะตะหยอดแท้เว้นับเยอะออกถ่าตุ้ยอยู่เลยสินตาจีเนาะจิ้นไล่ตาเน่ดาบ่ผู้อาชีวกะดิ
นับจะยาวได้หรือว่าจะยาวเท่าสิเด้อเอริจะยาวดอกมาเด้อกุดูกังเอากุดูกังกูยงจีเล็กขันบีกุดูเล่าลูกพิธาเด้อฮะกรรมวารีกิริยาวารีการสิเดลูเล่เล็กขันเน่เอริกุดูกังกูเล่เล่าวารีเล่าเล็กขันเน่เล่าลูกพิเดสุเร่กรรมวารีกิริยาวารีพิเดอาจิวะกัดเตอูเร่เวตีเล็กขันนับจะยาวถ้าจุยบุเร่เนี่ยสมัย กบายีที่กลุ่มของชงงบีรจีไรเด็กครับเป็นอาชีวกรรมที่ได้บรรยายต่อรามชิวล้มยาวต่อรามชิวเอ็นนับยี่ยาวถ้าเราโกเซตกบ่าเด็กก็จะอุทิเวงาตัวยาเร็วที่รูปยาวนะจะอุเรศเราเนี่ยนะผมเอ้อเวสากอดาประบายกับยาวเลยท้าพี่พี่อาเร เอริอาจิวกะไขหานับยี่ยาวเดบุกุรีดาวมะอันนนเอริด้วยเจ้านับยี่ลีดาวมะยาวในเนจินเดียลูพี่ว่ามาไปพี่นับยี่ยาวเดบุกุรีดาวมะชีเดไขเมลูวันเอสวาตุกะที่ลูพี่ว่าเนาะนับยี่ดาวมะยาวในมือเดเส้นอาจีเนาะโลกามาบาดาเดียรีเส้นอาจี บาดาเดียชัวบาลีเล่าหนีเดเลยสวาเซนจิเซนจิอากุตุรีเล่าหนีเดบาดาเดียสโลชิก็ยังดูรียาวผมชิวเอ้ก้าวหน้ารีเล่าเดไม่ได้รีกรุณารีมุริดารีเนี่ยก้าวเนี่ยเดียรีกูเล่าหนีเดบาดาเดียสุยเนาะก็ยังดูรีผมยาวมาไปกุตุสุดีมาปุระบาดาเนี่ยเรนต์ตั้งใจนำมาผู้มีดีบาดาไปพี่ไปดูไปเล่าเล่าคุตุหากุตุ อุปมาเมก้าวมีเดสาหาระเสียหาเพลูมิวเบตเอาดอกเบตบาดาวเวเมตเอาดอกโยกับเจ้าสิมาเวปอเสียเนี่ยโยกันเนี่ยเตะตัวเองโยกับเจ้าสิมาเวปอเอร์มาก้าวเนี่ยอากุดูจารอเพลูเวลลุลุปุระบาดาลุลุงเยมจีวุลุมิชิวุแต่ชาบาดาวเวเนลุลุงเยมจีวุลุมิชิวุเสียหาเพลูซาซาเสียเต็มมาเว ใช่ฮะใช่เพลย์เอเรลูไม่ยอมมาพิจารณาที่เราเยสวาบียาก็วิสังกอดาพระบายจีกุบยาวราที่เอาเทเวศีเดสุโรตัวฮะอ๋ออาศิวกะไกนี่นี่เนี่ยนับยี่ลีดออกมาไม่ยอมในมาลาลูยี่จวัตเลยเนาะเอริมามีเยสวาบียาโกจินะอาญาจวะเยสวาบียาเนี่ยสุนุยาเลย เจ้าอย่างนี้ด้วยตุสิเทมาเขาเดินยิ่งยิ่งเนี่ยพี่ตัวก็ยศวิญญาณที่พี่ตาวก็พี่ใครอยู่จะไม่เชื่อแต่เนี่ยยศวิญญาณเลยส่งงานจ้าตัวเลยแต่ตัวเนี่ยมีมีอันเนี่ยมีคนอยู่พี่ละมาด่าเสียยี่ตะคุกไปปะเนาะมาด่าเสียตะคุกไปแต่โบราณเนี่ยมีพี่ยี่ตะคุกแล้วเด็กค่ะ ยศวิญญาณเต้าที่มีอยู่สิ่งนั้นจะมาตรินต้องนี่เลยใช่ไหมวิสังกอดาสุเรประไวยเดียวกันถ้าดูรู้ว่าวิสังมีอยู่หน่วยดีก็มีอะไรสิ่งนั้นเต้าที่เอาเล็บเช่นไหนเนี่ยพอเนาะตัวมูตุเล็บเช่นเช่นไหมพอดีดีชาจะพิจารณาเรื่องนี้คนนั้นเราอ่ะดูอีกแล้วเราวิดาลีมาดูอีกแล้วคุณเราเดียวกันเราเต้าที่มีอยู่ยศวิญญาณสิ่งนั้นจะมาตรินต้องนี่ไทยเนี่ยใช่ไหม วิสาขดาสุเรประไวยกะยศวิญญาณสิลาลาบีโรเสียงเจี๊ยบเฟียสวาโนคอนเซสกาเปียวบีโรยศวิญญาณสิมันมัดใจใหญ่เพียงกูเมกอนิเมียสุสันเนเมกอนิเมียตูเมียเนเมกอนิอารอประไวยดีเมลีเมทาสีเรเมกอนเซมิวเวเอริเมกอนเซมิวฮะพวกเราแบบสีเรเมกอนเซมิว มันนี่ก็ยิ่งมีเปลี่ยนกันเลยไม่กันนี่เว้ยเนาะพยายามแบบเชื่อไม่กันเสียมิวสุราโลกาจีหามีเร่มีแต่ลาสุรีไม่กันโลกาจีหามันมีบุลาสุรีไม่กันนี่เอ้อทีนี้มีมันมีสุราดีเนี่ยปัตตวีอันนี้สานเนี่ยตัวบีรอมาดูเลยเนี่ยเนาะตัวเปลี่ยนลูกมีเร่สุราทาวระมีกูเปลี่ยนอัตตาตาดามันมีบุสุราทาวระเปลี่ยนตัวเราเปลี่ยนเนาะ ทาวระเปลี่ยนกว่าจริงเนี่ยทาวระดีสิจริงเลยที่เรานักคุ้มเข้ามาอันนี้ว่าสุอาอันนี้สานเนี่ยยอดตัวไหม
ยาสับยาฮอร์ดาวิดิงคาราอันนี้ซะดิงคาราที่อะไรฮะมันเมียบุลุสุเรศกันเนี่ยตัวบีโร่พม่าสังฆมายอดทุยนั่งเสียชีเลยเนาะพยายามมันเมียบุลุฮอร์ดาเวลุสุบียอดทุยตัวนั่งเสียชีเลยเอลุสุลุรามอบุตัดแต่ดาวราสุราทาวราติเมจิงุสุลุเรอัตตัดแต่ดาสุราทาวราพยากเวจิงุสุลุเรพี่บีพี่ตัวเรมันเมียราอุปยรามอบุลุติลุมัดทับตัวต่อพม่ามาพยัน ปัตตาพยัญโยพยัญเสนได้พยัญนี่ลูกศิษย์ยอดทุยตัวไหนเนี่ยเนาะยอดทุยตัวไหนเนี่ยเอเราเก็บพยัญสวะตัวบอกท้าบัวตัตตาวาระสุระอิจันเนลิสเซนทาวาระตีเมียนี่เลยยาทาวาระสีเดสีเบโดมาเมพยัพุทาวาระสีนี่ไหมโอเสราวาระสุระทาวาระพยัพเวตัวระเบโดมาพยัมมาปอบูด่าตะคุเอเรลู ที่อยู่วาระนักขวาสิเนี่ยเอร่าดีเนี่ยประเดี๋ยวเมื่อก่อนนี้กูมีสอบยาเบรมมาเมื่อพี่ลูพี่ไล่เลยจะพยายามต่อมาสู้ลูกเมื่อพี่ลูไม่ยากเลยพี่เอร่าดีวิสาโกดาสุดเลยประวัยจีก็มีสอบยาสิยาวเด็กหนุ่มคนเสร็จมาได้ยังเนี่ยดูว่าสุสานเนี่ยเมื่อก่อนนี้เนี่ยไม่ไล่ละเกินหนุ่มเขาบอกกันมาขอรับยังไม่ดูเอร่าวิสาโกดาหันนายอยากเชื่อเราเด็ก คนนั้นเราเอาวิสาโกดังยินเจริเกนุขอบันดีบันดีเนี่ยลาระอ๋อเอตุบันดีบ้าวอะกูหาเราบอกกันมาลูกคนนั้นสิโอ้ลีซาร์เรสุยเมลูเสียยาเต็มบีโร่ชูตีเรสกามาป่าวบ่เนาะชูตีเรสกันลงเนี่ยตัวนั้นมาฟูเกนุขอบอกกันมาตัดต่อโลกอีดามีวัดเดชังโมกามิญญาติ เอวันเดทที่ปวงกอร์โมตุเมียเรมีก่อนตุรุสิมาโลกาจีกาทาวราติเมียเรทาวราติเมียเรเอริอเมียเชิงกอร์มาสีดลาตุเมียเรมีก่อนเอริอเมียมีโอเลขานาลาที่เมียเอจะช่วยโลกาจีกาทาวราติเมียเรสุดเอเมียงุเลขานี่ เราตัวเนี้ยสั่งเจมีรอเราดูจ้ะรอโลกาจีฮะทาวระเจ้าเกวเรสุเรเนาะทาวระเจ้าเกวนี่เลยทาวระเจ้าสีตัวเรสุเรอเมียงุเล็กขมยันคนเราเด็กคือว่ารออันดาวาโลโกอันนันดาวาโลโกโลกาจีฮะส่งไปชาสีเดตัดเดือดเราเดือดจ้ะรอ โลกาจีฮะส่งไปชามสิวอเมียนี่ตะคุเนี่ยตะคุมาดูจ้าวตั้งสีวันตั้งตรีระสีวันเนี่ยตรีระดูดูเบ้แล้วเดียวกันอินยันสีวันอินยันตรีระสีวันเนี่ยตรีระมาดูบูตชาสีดิลูดูเนี่ยดูมาดูนี่เด้อชิวาระเดชิเตปีเรนเอาตัดว่าพิเตที่อเมียนตะคุ เราเด็กคือว่าเตบีเรนเอาตัดว่าลงว่าไม่ผิดผู้ตากาตะคุเตบีเรนเอาตัดว่าจะชอบผิดเดจะชอบไม่ผิดผู้เตบีเรนเอาตัดว่าฮะลงว่าไม่ผิดผู้ลงว่าไม่ผิดผู้จีเล่มาหูผู้ความรู้ธรรมะอะไรเอเดลูเมื่อก่อนเสียเจนเนี่ยปัตเตบีโรตุรกีก็เมื่อไรไม่เลี้ยงสิเดเมื่อก่อนนี้เป็นอะไร ยาสับยาก็อะไรอเมียนมีอะไรยาสับยาตะคุมาไม่ใช่กูยาสับยามาไม่ใช่กูเอร่าดูกันไม่ได้เชิงกรมาดีลูอเมียนสิ่งต่างๆเลยโลกาจีอาทาวราติเมียเดลูอีดามีวัดเดชะที่อเมียนนั่นแหละมันมองกันไม่เห็นจันนารีมาลูเชิงกรมาดีลูอยู่วาระสีบาดลาลูซอยาสับยาก็เป็นลูกศิษย์นั่นซอนาโคอาหารเวสะเอวันเดที ง่ามาดีมีมีสิบูเลยที่ลูกมีมีงามาสิบูโลกาจีอาทาวราติเมียเดสุเรมีงามสิบูเลยอ๋อที่ลูกเว็บเชียเลยเนาะเอเดลูเมื่อก่อนนี้มีเรื่องมันเดียบยาสอบยางามาที่ลูกมีมีสิบูเนี่ยเว็บเชียตัวละเอริโรดูว่าเสบมีโรมีเลยที่เก่งปานะบอกกันมาอาดีเนวันได้ตัว เสียงพยางก็เป็นรูปอภิคุมเย็นลูที่อเมียนมิวเสียงพยางเล่มขนาดเล่
ตรงนั้นเราตะคุกเราเล็กขยันมาบ่โลกามาโลกาจีอาทาวราตีเมียเรลูเล็กขยันมาตะคุยเอร่าเล็มขามุสุอินโลกาจีอาทาวราเปียกเวดวาเรลูเล็กขยันมาเอรีเมียนตะคุมาเล็มขามุสุโลชิบ้าจังเล็มขันนาเลยทีเมียนมิวบ้าจังมาชีดาเลลูเมียสับยาอุทับปีโรเมียระเมียระขาจาโรเมียสับยาพีเรอ๋อเบียบีเมียนลูเลโซ ยศพยากระเป็นลูกเชื้อโรคอีโลกาจีอาทาวราตีเมียเรสุเรอเมียฮะอเมียนตัดแต่คุมยาดับเชื้อมามากันเนี่ยตัวเอกคุอตัวเอกชอบเชื้อบอลาเรอเมียนตัดแต่ไม่ยาดับเชื้อชุดทวีปุยเลยเนี่ยชมบุกมาชุดทวีปุยเลยเนี่ยเรอเมียมีโอดับเชื้อเชื้อเชื่อแค่เด็ก ขยี้แค่กันดาราจีลูกแบบเช่นเดียสวัสดีลูรีเย่นั่งลงมาเรามาส่วนนี้เด็กสูงยองคลุกจีมีอันดับเช่นเดียตัวโมดีมีมิวมีนี่เจ้าลูรีเย่สิ่งนั่งลงตรงตรงเล่นช่องชามูดับเช่นเดียส่วนหลังนี่เด็กเทตีตันยอสินตมีอันดับเช่นเดียเอรีมีงูมีนทารุสิน ตาวิการดังเป็นมันเป็นมันบุรีจงอาเมตตาดูขังเสียดูขาริจงอาเมตตาอุบายดังเป็นมันบุรีมีอาสวาพเชียเมตตาบริลาหังปุลามุรีเนตูดูวาพเชียเมดีมีมิวฮะตอนนี้เราก็ลบผู้ดูแลมหาผู้ทุชาเรอดีนยันยาผู้ดูแลมหาผู้รักษาดอดามหาริโอเพชรชาบีผู้ดูแลมหาผู้ในบ้านยาผู้ดูแลบ้ามาจูมบิวผู้ ถ้าเจ้ามูลงาที่มีงูเล็มขามูเขาเนี่ยด้วยพามาจูมาเป็นลูกงาเล็มขามูลูที่ลูกโซเลมีสอบยาเนาะเอ็ดลูที่มีงูมีน้อยจับงาที่อยู่ว่าเราระวังเล็มขานาลูสุรัตุกัตถ์มีเลยท้าพี่เดทีมีนตะคู่กุเสียมยามาชีดลา ที่มีนี่เล่มขามูส่วนจะช้ามีนตะคุ่มสีดลาลุสอมยาสอบยาเด็กที่กระตาสุเรอมีนมิวงามมั่งสิบูเรอารมณ์เปรบีบีมยาสอบยาก็ตีเรื่องลูดับเบียวละเนาะอาทิตย์มีนสุราลงวันเล่มขามูเทนเนสุราเรียกมั่งหอบหูลีดัวแต่จำว่าเด็กที่สุเรอมีนมิวรีเนี่ยเนตีเรอดีตาเลงอาเล็กขามีโร ที่มีอยู่ซะจะเดียวงานคุ้มมันเล่มขามูทารีงาตันมาเปรียบีดับเช็ดเลยมีสอบยากะเรื่องลูกเสียงบีดับมาไม่ใช่รู้สึกบ้าเจ้างานเล่มขานาเรื่องลูกเสียงแล้วก็ลูรีมาเชื่อเวรนาเตียนาเตียนขาระเวียนานาลูกเสียงขานางาบ้านเนี่ยพูดสีทาราดับเช็ดแต่ว่ามันเนี่ยขานารีเนี่ยพูดสีทาราเปลือก ลูรีมาเยาวีรนาเตียนาเตียนขาระเวียนานาลูสุเรขานางาบ้านเนี่ยพูดสีทาราเปลี่ยนตัวเจ้าเบฮาดีเยาเยาเยจาวดียังกับเบฮาเยาชงเย็นเย็นเจ้าดียังกับเบฮาเวียนานาสุราเบฮาเวียนานาเยจาวดียังกับเบฮาเช่นเดียเวียนานาชงจาวกับเบฮาเช่นเดียทุกทีเวเตียนาเตียนขาระเวียนสุราเบฮาดีเอรีเวียนพิจาวกับ เบี้ยหาเช็ดเดวิญญ์ชกจ้องอ่ะเบี้ยหาเช็ดเดสุเลยเจ้าเนี่ยเจ้าเนี่ยที่ตัววัดยาริโอง่าฮะอาลูเชนเชนยิมยันทาบิดาเช็ดเดลูรีเอตันน่ะมาลูรีเอตันน่ะมาขันางาบ้ากันเลวลูพาร์คุมามิชิวขันางาบ้ากันเลวลูพาร์คุมามิชิดีด้วยเจ้าอัตตาสุราลงวามิชิโร ตัวเราเปลี่ยนสีว่าอันใดสุราลงวันที่เทมามิชิวงาลูกเปลี่ยนสีอะไรมิชิวงาฮาลูกเปลี่ยนสีอะไรมิชิวเชื่อหายุเพ่เวรนาเวรนาเวติญญาติญญาเวติงคาราติงคาราเวญญาณาเวญญาณาเวตัวเจ้าเนี่ยตัวหาตัวพิเศษตัววัดยาเตเตตับพิเศษเอรีตัววัดยาเตเตเทเมงาสุรามาปาวูงาฮาสุรามาปาวูพาไปลูกงามาปาราเลลูเส้นอาจิไลลูชิ ถ้าว่าเราอยู่ชาติเดียดว่าวัดยาจิโกงาลุกเปลี่ยนเลยลูกศิษย์ตัวก็อยู่ตัวบีนับถือผิดตัวบีกูเปลี่ยนไม่หากับเปลี่ยนตัวบีเลยเปลี่ยนตัวบีงาหาลุตั้มอะไรทารีอะมีอาชีพอะไรกับเบี้ยหาวงาหาลุตั้มมา
อุบมาเมียมีกันจีมาไทยนี่พี่รู้ก็มีสิเอาเตะเรียวเนี่ยยีนี่กูไปใส่จีนี่งาเยี่ยลูกเปล่าเลยแต่เนี่ยอะไรเยี่ยสีตัวพี่น้าเยี่ยยาวมาพี่อ๋อเปล่าตัวเราเปล่าละลูกเรียกยูเวรนาเดียร์เดินข้างเราเวียนสวาเลยที่ไหนเปล่าหนึ่งละที่พี่อ่ะเชียวจีกูเปล่าหน้ากูมันมีมือสวยเชียวที่มีมือเราเข้มเลยยกกระเป๋าเราสวยเปล่าเลยละนี่เลยนี่ เปล่าเลยละนี่เลยตัวเปล่าหน้าเราเปล่าหนึ่งทำไมไม่เปล่ามือส่วนลูกสิไม่มวยตรงอ่ะเงี้ยเลยเลยไม่เปล่ามือส่วนอะไรได้ไม่เช่นนี้มาบ่ทำไมกงดำแต่ตาดีอะไรเนี่ยสิเนาะกูรู้จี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 ลาเลยทำเปล่าเนาะเออเปล่าหน้าเลยสุดาเนี่ยจริงๆจริงๆโง่เงี้ยท่าจีรามาโมโหท่า slowly เนาะสักการบ่ายสักการที่เราเปล่าหน้าเรา มาเปล่าไม่ได้เนี่ยเป็นรูปใช่ป่ะโน้มส่วนลูกหัววกันเนี่ยวกันเนี่ยคนนี้จะมีอยู่เนี่ยเพียงอาจจะมีอยู่สูงเจ้าเสียอีเพียงเลยไม่ใช่เอลูกวงกันเนี่ยวงกันเนี่ยเปล่าเนี่ยเจ้าเสียชีอากูว่าเด็กแก่กู slow motion เนี่ยเปล่าหนิละเอ้าจะเราเลยมันมีมีอ่ะมุเปล่ามันดีจังเปล่ามันดีอ่ะเอ้าเสนอเด็กขาเสนอเด็กขาตัวมึงงานเนี่ยจะใช้งานเนี่ยจะใช้ทำมึงใหญ่ท่า ย้ายท่าไปแล้วเงี้ยลีเรียสับไปท่าบุญย้ายแต่เสียเสียที่ยังย้ายตัวแต่เฉยเงี้ยเราว่าลูกเสียเสียอยู่ยาวเด็กฟ้าจีฟ้าจีกูชีวิตท่าตู้เงี้ยเราว่าปงสูบดูมาทางยังว่ามั้งเนาะยังว่ามั้งตัวเปล่าเนี่ยตัวหาสีนี่เลยสับไม่ได้มาเช่นเช่าเออเราลูกเปล่าเนี่ยอย่างนี้คืองาลูกเปล่าลูกยามาไม่ยากงาหาลูกเปล่าลูกยามาอะไรมาบุงาอะไรมาบุ ตัวเจ้าเนี่ยตัวเจ้าเนี่ยสัสสะปีโรพิชนีราเอ๊ะเรื่องโยวีรนาเตียนเตียนข่าระข้านางอาบ้านเนี่ยปัตติวีโรงาฮะอัตเทนีอเมียนีอารมณ์เพชรปีตัววีเด้งามาอัตเทนอเมียนสุรามิสิวอหังการะมัมมังการะตัปปะอหังการะมัมมังการะมานานุตยาขยาเด้งามางาลุ งาลุเทมันเดดีอัตตาสุระอายุมาเวเนอายุเทติที่นี่ยามาอหังการะสุระเทติมัมมังการะสุระจันนางาลุเทนากะเทติงาฮาลุเทนากะจันนานาบีโรมะโกยเชงโกตีระมานาลุที่เราต้องมีที่นี่ยามาคุย นั่นอะไรกันนั่นตรงนี้เราไม่ดูนั่นอะไรกันนั่นตรงก็อิดดัมมะมะงาฮาลุสุระเดนนะอิดโอฮามาดมีจารอมานะอิดโอมีอัตตาสุระเดทีลุเอลูจูเรทีมาจารอหังการะสุระมานะมีอยู่อาวุธแต่ช่วยเจนิมาเอลูมานะลุพเนตัวโตมาอยู่ในลุเวมาเดมาอยู่ในลุเวมาอย่างหังการะสุระ พันเนี่ยพิจารณาเรื่องสูงงางาหาลุสุลุระงาลุดุยระหาเดทีเยดุยอัตตาสุระเนี่ยดูดูเวงาหาลุดุยระมานาเดจันนาเยดุยเอริเอดุยเนมิโอสโลงามาไม่ใช่รู้อะไรงาลุยิมเสด็จสุเรมานาเลยงามาไม่ใช่รู้เลยอารมณ์ชงยิงกับพิจารณาบีกับพิจารณาดีด้วยจ้าแต่หน้าเดทีโดเนี่ยส่วนหลังจริงเกินตัวบีโด เชื่อวิรณาเดียร์เดียร์ข้าราชวิญญาณลูกสุรีงาขันนะดมูงาเย่ปาวันชีงาสิเนี่ยดีอะไรอายุอิสระเบิดะนั่นมีอุลมะงาสุรีอดุลเลมิชิโรบุงาสุรีอดุลเลมิชิโรบุเอร่าเด็กก็ลงวันลมยาวตัวเราอนุบาดาวิโมดาลูกคอยยานาพี่ตัวเองเอรีอดุลเลมิชิโรบุนะลงวันลมยาวตัวเลยงาสุรางาหาสุราเลมิชิโรบุงาสุราเลมิชิโรบุ มานาสุราเลมิสิวงาหาสุดีมางาสุดีมาเดทีเยมีงูเบียวระเดทีกูเบียวระงาหาลุดุยระจันนาเอรอเดทีเลมิสิวจันนาเลมิสิวมานาเลมิสิโรจันนักกิเลดารีกลุ่มมิสิโรวูตุโรกะเชื่อวิรณาเดียร์เดินข้าราชสุเรตว่าวาดยาเรกูมาเยนสวะเชิงกับปีโรมีนาเอรีมีนีกะลงวันลุดตัววีอนุปาดาวีมูดา สวัสดีมิสิตว่าว่าตว่าว่าได้ที่ปีโรสวัสดีนี่กินตัววีกินตัววีโรลุ่มยาวตัวเรลุ
ยาสับยากะที่ลูกหอไล่ด่าเนาะงาหาลมยาวตัวบีดูสิเอริบาวิสากุดากะพับยามเมียบยานดูสิเสียบยาเดเอลูสโลชินเนยงวีรนาเดียเดินคาราเวียนนิบอมาสวัสดิ์ลำมิชิเบนเดลมยาวปีเดเอริลูลมยาวเดซีชีเดยังตีตัวเองเป็นมาพิเศษเลยเนาะจี วิมุตตาสิทธาสิเดคุโลลมยาวตัวเดเสียชีเดปุกุเป็นมาตัวพิเศษเลยตัวนี้ก็ประวัติปฏิเดเมโกนิลามิบยานะเนาะเป็นมาพิเศษมาโรนเนี่ยเอราวันนี้ดูรู้สึกยานาตีเป็นพิเศษมาโรนสามิวปะเมโกมปะเอริเมโกมิวเมียแต่ว่าสุเรยูซานเนี่ยเมียเอวังวิมุตตาสิทธ์ตัวเป็นคุกุเฮงอุปสติอุปปสติ ไอ้ที่เราปกุมอยู่ยามอยู่ฮะแต่นาฬิกาเราเนี่ยลูกเกินตัวบีโร่ลมยาวตัวอะไรเสียชีวิตยังฮะเป็นมาพิเศษตรงส่วนยศวิยาเป็นลูกพี่เราเนี่ยไอ้พิเศษส่วนอะไรสักการะเป็นลมยาวเลยนะอุปปิสติที่น่าอุปปิที่พิเศษส่วนอะไรตรงเนี่ยเช่นกันลมยาวเลยถ้าเช่นเช่นวิยาเป็นมาไม่พิเศษพูดลมยาวมันไม่พิเศษส่วนอะไรสักการะเลยเช่นกันลมยาวเลย ถ้าเพียงอุปบิสติสะนาสะอุปบิสติจะชอบเช่นเดียวจะชอบไม่เช่นพูดลบยาวมาละเอ็ดลูเล็บยาวลมยาวเลยถ้าเพียงเช่นพี่นี่ว่าอุปบิสติลงว่าไม่เช่นพูดนั่นน่ะอุปบิสติลงว่าไม่เช่นพูดจีเล่มาหอบพูดลบยาวมาละเอ็ดลูเล็บยาวลมยาวลบยาวเลี้ยเชื่อสลงงูยิ้มจะไหลถ้าเนาะฟรีเชื่อเราได้ถ้าเด็กก็ ไม่ใช่ยุวราชมาเลยที่เลี้ยเช่นเนี่ยเอ็มยันเชื่อเชื่อขันนี่ใช่หรือเปล่าเราดีนี่อามาตามาอาเพียงน่าเลยบุกเข็ดน่าเลยเอาเนเน่โอ้เชื่อเบี้ยวมาสิอุปปิสติพิเศษสุราขันงาบาปอบเชิงอุสุลุเลยเนาะคนนั้นก็วิมุตตาเสียชีเรียห้าขันงาบาไม่พิจารณา ถ้าพี่ไม่พิจารณาเปล่าพี่เต้ไม่พิจารณาสุราขันงาวันเนี่ยปฏิบัติเปล่าตัวมาเปล่าเสียขันงาวันไม่ใช่หรอไม่ใช่หรอพี่เต้รู้เลยเปล่ารู้ไม่เอาไม่พิจารณาเลยเปล่ารู้ไม่เอาเลยที่รู้ไม่เอาเปล่าเสียขันงาไม่ใช่รู้สุรุทับบ่เนาะพี่เต้ไม่พิจารณาสุราสักหลงนักคุณดีขันงาวันเนี่ยปฏิบัติเลยเอี้ยนะบอกกูฮะขันงาวันเช่าเงินตัวบีขันงาวันพิเศษเจ้าหนี้คงตัวบีถ้าจะมูล พี่เต๋อรู้เลยพี่รู้ไม่เอาไม่พี่พูดรู้เลยพี่รู้ไม่เอาพี่เต๋อไม่พี่พูดก็ที่ขันงาวันเนี่ยปฏิมาพี่รู้ยาเลยพามาไม่ใช่เว้นเนี่ยช่วงยิ่งตัวเรื่อยยาจีรคุพี่เต๋อรู้พี่ไม่ยาเดี๋ยวไม่พี่พูดรู้เลยพี่รู้ไม่เอาจะช่วยพี่เต๋อจะช่วยไม่พี่พูดรู้พี่รู้เลยไม่เอาแล้วว่าไม่พี่พูดไม่พี่พูดเลยไม่เอาพูดรู้เลยพี่รู้ไม่เอาเอริสักหลงนี่อารมณ์เงี้ยโซไลเดียสักอย่างเงี้ยโซไลเดีย ปรบายจีของกูตัวตัวพี่พี่ยังไม่บอกไม่พี่พูดเลยไม่พี่พูดบอกเนาะตามันด้วยไปสุดเอ็ดลูกด้วยมาหูไม่พี่พูดลูกเบี้ยจิ้มเบี้ยพี่เต๋อลูกเบี้ยจิ้มเบี้ยรักคู่เบี้ยว่าอากูหาเลี้ยเจสโลเงียนเท่าไรถ้าเนาะเอ็ดอ่ะอารมณ์น่าเลยอ่ะแค่เด็กตัวตัวเบี้ยสอบเบี้ยเสียนเบี้ยอะไรเด็กอ่ะมาตามันน่าเลยว่ะพอนี้รู้มาวิจารณ์เต็นนัว มารยามิกะมูลามารยามิกะการิกาสุเรเซนทรัลฟิโลโซฟีอาจารย์อุตเตยเซนทรัลฟิโลโซฟีเยราบดูเยราโรมารยามิกะการิกามิซิมิกาวาระบดูเยราโรโซนากาจูนาสุเรพงศ์นิรวาเยราเอเนียดาวมังงานากาจูนาอากูมหายานะพงศ์นิเรียตุเยฟิโลโซฟีอุตเตนะตัวเซเว่นโซนยาอาโลฮา อะไรอิมตีเนสหรือเปล่าพามาไม่ใช่หรือเปล่าเลยสักเอริเซนทรัลฟิโลโซฟีเนี่ยเพื่อนอ่ะยิ่งสนใจสักคนเนี่ยเพื่อนท่านละตัวอ๋ออารมณ์ยิ่งเปลี่ยนเลยนะลาลาเลมาวูทว่าตัวลาลาเลมาวูพี่ลาลาเลมาวูพี่ตัวลาลาเลมาวูสุดเลยมาวูพูดเรื่องนี้จะตัวละเขาถ้ารักคุณมาบ่าวอ๋อตัวเลี้ยงเนี่ยเป็นตัวอะไรทราบเพื่อนอะไรเด็กอ่ะ ภาวะสุริยะดีเทนชาพิปอลาร์เรภาวะสุริยะดีเด็ดที่
Mimi Dihu the John Yom Chitale Mohovure. Ne Durabasure, John Yom Chitale Mohovure. Though Nakulong Yom Chitale Mohovure. A John Gimbi or Le Chitam Hovus. Pajam Chitale Lom Yovuduba. No? Ain't I did that to Evido? อภิเษกก็ก็ทุบไปแล้วเนาะเอริโลตัวดายันเลติโลขอได้ดาเนี่ยอตรีขอตะตะดิดายันเลติอกุญาสอบยาเปล่าได้สกะลงอ่ะทีอ่ะหนีอยู่ไปแล้วตูเปล่าล่ะวิมุตตาใส่ชีโลนิพพานยောက်ตัวได้ปกุตะอุบ่เปล่าเหมือนสมมุติอย่างหันดาปกุดินอมวะผิดเตะโลแล้วไม่เปล่าอูไม่ผิดพูโลแล้วเปล่าโลไม่อยากพูเพราะฉะนั้นดิสกะลงนี่อ่ะขันธ์น่ะเนี่ยปะทะณีโลโหลเปล่าเนาะ ผิดไม่ผิดสรว่าขันธ์นั้นเป็นตะตู้มาเปล่าเสียขันธ์ไม่ใช่กูดิโลสรุดาป่ะเนาะเอ้อเราเลยน้าเลยทายตะบอป่ะไม่นึกว่าสินตะบอป่ะโพแค่ดิเอ้อวิสังกุฏะก็ตะบอไม่ป่าวฮู้อิทธาหังบงกรมะอัญญาณมาไปได้เนี่ยตะบี้รอดีเนี่ยตีรอวุเด้ไม่ตีรอวุพะยะเด้ตัมโมหะมาไปได้ตะบี้รอแลทวาไปเด้อศีลพะยะเปล่าล่ะเบลุว่าน้ําเลยรอวุเด้ นกรงก็อาศิญญาเนี่ยเตียซุยนุ่ยนี่ล่ะสิทธิ์แท้มาจีญูได้สิทธิ์คลีปอล่ะแหละอะคูเอ้อล่ะเปี่ยวตัวไปยัสสอพยาก็เอลุโกชอกถาตัวแหละเนาะศีลพยาเปียวไล่ตาดีเฉ่เนี่ยปัดเสร็จไปตะบี้รอไม่ตีรอบุเด้ตุยแล้วตุยวีตัวเด้สกาเปียวเองก็นี่จีญูได้สิทธิ์คลีเนี่ยเปี่ยวตัวไปซะยัสสอพยาก็บาเปียวรุ่นซอเอ้วิสสะเมไม่ตีบุซอห่าวดาปอเด้ไม่ตีบุซอห่าวเด้ งาฮ้อได้เตียก็อลนเน็ดเด้คัมภีร์เนาะคัมภีร์ร้อหายาธรรมโมติ่นเน็ดเด้ติ่นเน็ดโหลทุฏฐะโตมีมีมุขะเด้โธษันโนอัญญาเทฏิเกณะเมนโลอเมนตะမျိုးရှိတဲ့ပုဂ္ဂိုလ်တွေနားလဲဖို့လွန်ခက်ပါတယ်ကွာတိတရားမင်းနားလဲမှာမဟုတ်ဘူးဆိုတာငါသိတယ်တဲ့ဆိုပြီးတော့မြတ်စွာဘုရားသူ့ကိုဥပမာလေးနဲ့ရှင်းပါရှင်းပြတာလေးကြတော့ရိပ်မိပါလေမင်းရှင်းမှာ มีกะเลมีโบเลตะคู่โผล่ไล่เดเมษิมามีดอกกะเลตะคู่ရှိတယ်ဆိုတာဆိုထင်းမီးလေးတခုဖြစ်ဖြစ်ဘာပဲဖြစ်မီးစာလေးပေါ့စီမီးခွက်ကလေးတခုเมษิมามีกะเลရှိနေတယ်ဆိုရင်ငါရှိမှာမီးကလေးလင်းနေတယ်လို့မင်းသိမလားတဲ့သိပါတယ်တဲ့ဟုတ်တယ်เมษิมามีกะเลလင်းနေတယ်ဆိုတာသိဒီမီးကလေးဟာ ဘာကိုဆွဲပြီးတော့လောင်းနေတာလဲလို့ရောမင်းမသိဘူးလားသိပါတယ်တဲ့ကြိတ်လိုက်လို့ရှင်အော်စီမီခွက်ဆိုလို့ရှင်စီတို့မီးစာတို့ဒီနှစ်ခုဆွဲပြီးတော့ဒီမီးတောက်ကလေးတောက်နေတယ်ဆိုတာသိရတယ်တဲ့ဟုတ်ပြီတဲ့အဲ့ဒီမီးစာလေးမီးတောက်ကလေးငိမ့်သွားပြီဆိုရင်ရောတဲ့ငါရှိမှာမီးတောက်ကလေးငိမ့်သွားတယ်လို့မင်းမသိဘူးလားတဲ့သိပါတယ်ဗျာဟုတ်ပြီတဲ့အဲ့ဒါလို့သိလို့ရှင် ไอ้นี่ငိမ့်သွားတဲ့မီးတောက်လေးသည်အရှိအရက်ကိုရောက်သွားတာလားတောင်အရက်ကိုရောက်သွားတာလားအနောက်အရက်ကိုရောက်သွားတာလားအနောက်အရက်ကိုရောက်သွားတာလားဆိုရင်မင်းဘယ်လိုဖြေမလို့ねခေါင်းကုတ်သွားပြီအဲ့ကြာနော်မင်းဘယ်လိုဖြေမလဲလို့ဆိုတော့ရှင်ဘုရားတဲ့လောင်စာသိမ့်လို့ငိမ့်သွားတယ်လို့ပဲပြောရမှာပါတဲ့စီကုံသွားတယ်မီးစာတွေကုံသွားလို့ငိမ့်သွားတယ်လို့ပဲပြောရမှာပါဒီမီးလေးဟာအရှိအရက် ရောက်သွားတယ်အနောက်ရောက်တော့မရောက်ဘူးတောင်ရောက်သွားတယ်မြောက်ထဲတော့မရောက်ဘူးလို့ပြောလို့ရမယ်မရဘူးဘယ်ရောက်သွားတယ်လို့ပြောလို့မရဘူးတဲ့အဲ့ဒီတိုင်းပဲတဲ့နော်ဒီဥပမာလေးဆိုရင်တော်လေးနားလဲလောက်တယ်မီးရှိတာမီးလေးတောက်နေတာကိုလည်းမြင်ရတယ်မီးလေးငြိမ့်သွားတာကိုလည်းမြင်ရတယ်မီးဖားကြောင့်တောက်တာဆိုတာလည်းသိရတယ်မီးငြိမ့်သွားရင်လည်းငြိမ့်သွားတယ်ဆိုတာသိရတယ်ဒါပေမဲ့အဲ့ဒီငြိမ့်သွား
ဖြစ်တယ်မဖြစ်ဘူးဆိုတဲ့ဒီခန္ဓာ၅ပါးနဲ့ပတ်သက်တဲ့ဝဟာရတွေနဲ့ဖြေလို့မရဘူးငြိမ့်သွားတယ်လို့ပဲပြောရမယ်ဟောအဲ့ဒီလိုဖြေပြီးတော့မြတ်စွာဘုရားကရှင်းပြတယ်စဉ်းစားကြည့်တဲ့တရဝါလို့ပြောတာဟာဘာကိုဆွဲပြီးပြောတာလဲဆိုရုပ်ဝေဒနာတင်ညာတင်္ခါရဝိညာဏဆိုခန္ဓာ၅ပါးအဲ့ဒီခန္ဓာ၅ပါးကိုဆွဲပြီးပြီးတော့တရဝါလို့ခေါ်တာတဲ့ဟုတ်ပြီ အဲ့ဒီခန္ဓာ၅ပါးကိုဆွဲပြုပြီးတော့တရဝါလို့ပြညာတဲ့အရာဒီအဲ့ဒီခန္ဓာ၅ပါးဟာဒီအကျဉ်းချံမရှိလက်ချံမရှိအောင်ချုပ်ငိမ့်သွားပြီ
ชาวเนี่ยตัวบีสโลชินบ้านเนี่ยเปลี่ยวมาเลยพิเศษไหมพี่ผู้บ้านเนี่ยเปลี่ยวมาเลยบ้ามาเปลี่ยวเสียมสีดอกบูเลยอ๋อแล้วว่าชาวเนี่ยตัวบีส่วนเปลี่ยวเสียจะทำสีดอกบูแล้วก็โอหารเนี่ยเปลี่ยวลุ่มยาดอกบูเลยถ้าจะมาลุ่มอันนั้นลีเนี่ยเดอันนั้นเนเน่เดอันนั้นเนชัยเนี่ยขณะงั้นว่าไม่สีเดียวตัวเปลี่ยวลุ่มยาดอกบูเลยเอร่าลุ่มเวที่ อนุบาลวิโมดาวิโมดาสิดาสวยงามเก่งบีโร่ตอนนั้นที่เก่งลุ่มยาวตัวเลยยังหันดาปกุเนปัตเตบีโร่พิเดลุเลยเปียวลุ่มยาวมาพิบุขณะงาวานีเนี่ยพิเดลุเลยเปียวลุ่มยาวขณะงาวามาพิบุลุเปียวลุ่มยาวเราหูเลยเปียวเสียจ้ากาสงสารเสียมาชิบุยาสับยังกาที่พิมาจัลลัตตุดามาอับปิญญาติโกเลยสักลูกเนี่ยเปียวลุ่มยาวเราหูลุสโลเลย ชาวเนี่ยตัวบีเลยเอเดลูเชียนเปียอะไรเด็กข้าจารอตัวบาปเปียวลงโซ่ไอจารอตัวตัวบ่าวบ่าวตัวตัวบ่าวบ่าวตัวกันนี่คือข้อจ้าสมานี่เลยกันนี่คืออยู่วาระนี่เรามารอเชียงกอร์มาเยอยู่วาระตั้งเส้นตรงอันนี้โอ้อันนี้สีตรงไหมอารมณ์ฮะอากาศอะไรอารมณ์ความชาอะไรบีโร่อันนี้ตั้งนั้นเชียงกอร์มาเย เดียร์มาฮะนี่ตั้งนานนับเสียไปเลยจริงนะอายาบีโร่ยาสวาบียาที่เห็นกรมยังกูชิโกอุจารุกันนี้ยาสวาบีพยายามเดียร์ตั้งไงรนาดมาโอ้กูเวสิกาเดอุปัตตะกาเดียวเสียดีโร่มาไปเลยพระเวจีอุปัตตะกาพี่ข้าอยู่ตัวเลยที่เต้าดามาเนาะเอร่าฮะยาสวาบียาที่เห็นกรมยังดีน้องกามาเที่ยที่กันด่าเลยสุดเลยเที่ยมยังยูซาเจดีเนี่ยมีโอนี่เด ที่ปกติวูกูแล้วมันบอกดูที่เบจิฮะโลกาดารุด้วยยาบุรายจูบันเจเป็ดคุปเชดที่มาอยู่เนี่ยมีเด็กคู่เปลี่ยวเกินสิบีโร่มันกันเนี่ยหลังยาวโมกูยาวสิตัวสิระยาสวาบียาจูบันเจเป็ดเอ้ดูเรื่อยเลยมาอยู่เนี่ยหลังยาวโมมียาวจ่าเดียวยาสวาบียาสมมาอะคุลุพยายามเดียร์เราดีที่เนี่ยชาชาสิเนี่ยเฉยมาดูเรื่อย อดีญญาเนี่ยน้าเลี้ยงโจซาจามาพิเดลุโกจิโกจิตัวจ้าบีผู้ไรเอ๋สมารีวน้าเลี้ยงเจนจันโจโกอาทุนนัยยะภาษีกงตีสาธุสาธุสาธุเมตตาปุยอ๋อตันเดวามยาสวาเฮียงกวาเฮียงกวาฉันตาจ้าบาจี ดั่งดวงยาสวาเฮียงกวาฉันตาจาบาจีมิตรใจจังตรงกับฉันยินยันจาบาจีมิตรใจจังตรงกับฉันยินยันจาบาจี เทศจัมมาเทศจัมมาสิฉันดาเทศจัมมาลุยสันดาปีบาจีลุยสันดาปีบาจีเทศจัมมาเทศจัมมาสิฉันดาลุยสันดาปีบาจีลุยสันดาปีบาจีพลันดาทุกขะเป็นเงาสามิดาบุญในดุติงเกมา มโนตราดีตาวิตามบวายันดุตุกันนะก้ามิดาบุญในดุติงเกมาสุบังโปอเมดาดาหูยามยุปาเวงเวลาเมเนยาวเนเชยุปังสุยาเจียวตาวิตันจุเมอดงลงสมยาสวัตตวารุอิมโนตราดีมีมีพิเศษอิจิลินดีเยจิมจิเตนสินลงดีหูโดยไอญีด้วยไหน ทุกข์เป็นอาสาเส้นทาวระอิมยจินตาตายาบุญนั้นฉันนาทุกข์ดีหุดอกุโมดราจาวันโนดีพงษ์นันดาวันตาชิมยูอุโมงลุลีจินุเวจงผู้เป็นยาโกนิพิเวทุกข์นักเลี้ยวลีเดยโยเสติมยันปิดดีหุดอยันนันโนดีปวายันดูกังสวามเมตุใจไหลวิเนจาวาสีกงตัดที